ชีวิตมันก็ต้องการพักผ่อนมั่งเด้อ ไผก็ดี คนเฮาหาอยู่หากินไปก็แค่ซ่ำตาย บ่มีอิหยัง หาเงินมาได้หลายๆ เงินก็ส่งไปได้แค่โรงพยาบาล สุดท้ายก็เข้าโรงคือกัน โรงพยาบาลกับโรงศพ ฉะนั้น คือกายก็ยังต้องการพักผ่อน กินอิ่ม นอนหลับ ใจก็ต้องการพักผ่อนคือกันเด้ ใจ อย่าใส่มันหลาย คือความคิดนั่นแหละ ปล่อยมันคิดเรื่องนั้นเรื่องนี้ ก็พากายลำบากพร้อม หาที่พักผ่อนบ่ได้ ฉะนั้นควรเอาธรรมะนั่นแหละเป็นเรือนแห่งใจ เอาธรรมะเป็นเครื่องอยู่ หาที่พักให้มัน ตอนสุดท้ายแล้วอะ ร่างกายก็ มันก็ได้กินอิ่มพอดี พองามกับมัน ก็ต้องการพักผ่อนเหมือนกัน ใจใส่ความคิด จิตนี่ใส่ความคิดหลายๆ ก็ฟุ้งซ่านเป็นบ้าประสาทไป มันก็ต้องการพักผ่อนเหมือนกัน กายอาศัยอาหาร เครื่องนุ่งห่ม ยารักษาโรค ใจอาศัยธรรมะ เป็นเครื่องพักทั้งสอง หาไปเพียงใดก็ช่างเถอะ เจ้าสิรวยเพียงใดก็ช่างเถอะ เจ้าก็แค่หาเงินมาได้ไว้ถ้ารักษาตัวเองก่อนตาย สุดท้ายแล้วก็รักษาไว้บ่ได้ดอกความตาย ต้องตายแน่นอนอยู่แล้ว เข้าโลง บ่มีผู้ใดใหญ่กว่าโลง บ่มีผู้ใดหนีพ้นความตายได้ นั่นก็ถ้าเฮาสำนึก แต่ว่าก่อนที่สิตายนี่ มันสิสำคัญตรงที่ว่า เฮาได้คืนสมบัติของโลกไว้หรือยัง คำว่าสมบัติของโลก บ้านกู ที่ดินกู ทองกู เงินกู รถกู ช้างม้าวัวควาย ลูกกู หลานกู ญาติกู สารพัด คืนมันไว้ ถ้าบ่คืนมันไว้ เฮาได้กลับมาใช้กับมันอีกเด้ มาใช้เมียกู มาใช้ผัวกู มาใช้ลูกกู มาใช้แผ่นดินกูอีก มาใช้ทรัพย์สมบัติของกูอีก ใช้เนี่ยมันบ่แม่นว่ามีความสุขเด้ มีแต่ความทุกข์ คิดเบิ่งพิจารณาให้ดี แต่เฮาใช้ชีวิตเป็นกลางๆ ได้ มัชฌิมา แปลว่าใช้ชีวิตกลางๆ อย่าสุดโต่งทั้งสองส่วน อย่ายึดมั่นเกินไป อย่าหย่อนยานเกินไป ที่อยู่อาศัยเฮามีแล้ว เป็นเรื่องสำคัญ คือแผ่นดินดีมีพอได้อยู่แล้ว แผ่นดินนี้ก็เป็นที่รองรับเบิดทุกสิ่งทุกอย่าง สร้างบ้านสร้างเรือนก็มีอยู่ ที่ทำมาหากินก็อยู่ในแผ่นดินนี้ เครื่องนุ่งห่มอะไรก็มีอยู่ในแผ่นดินนี้ บ่ไปเบียดเบียน บ่ไปรังแกทำลาย บ่ไปคดโกงเอาของไผ หาใช้โดยพอประมาณ ได้ก็โดยสุจริต ถ้าโดยทุจริต โดยไปหลอกลวงและโกงมา บ่เอา เพราะนั่นคือสิ่งที่ติดโตไป ติดใจเฮาไป ทุกภพทุกชาติพร้อม บ่แม่นน้อยๆ วางชีวิตเป็นฉะนั้น เรือนแห่งกาย ที่อยู่อาศัย เครื่องนุ่งห่ม ตลอดทั้งอาหาร นี่ อยู่แห่งกาย ก็อาศัยมันไป บรรเทาความเจ็บปวดหนึ่งเด้ อาหารก็บรรเทาความเจ็บปวด เครื่องนุ่งห่มก็บรรเทาความเจ็บปวดร้อนหนาวเด้ ที่อยู่อาศัยก็แค่ให้กายได้นอน ยารักษาโรคก็แค่แก้ปวด สุดท้ายก็ต้องตายอยู่แล้ว ส่วนธรรมะนี่คือหนทาง ความจริงของชีวิตพวกเฮาเอง หนีบ่พ้นเกิดแล้ว นี่คือธรรมะบัด ความจริงแล้วบัด ความจริงของทุกชีวิตเกิดแล้ว ต้องแก่ ต้องเจ็บ ต้องตาย ที่จะไม่แก่ไม่เจ็บไม่ตายไม่มี เกิดแล้ว ทำกรรมอันใดไว้ จะต้องได้รับผลของกรรมนั้นๆ สืบไป คือการกระทำของเจ้าของ อันออกจากจิตเจตนา บ่ว่าจะเป็นการกระทำเฉพาะตน คิดเอาอยู่ผู้เดียว หรือการกระทำส่วนรวม สมรู้ร่วมคิดในการกระทำสิ่งต่างๆ นานา เรียกว่าถ้าสมรู้ร่วมคิด มีกรรมเป็นเผ่าพันธุ์ คือเฮาสร้างเมล็ดพันธุ์มันไว้แล้ว การกระทำของเฮาฝังไว้ในใจแล้ว มีกรรมเป็นทายาท สิ่งที่เฮาทำเอง นั่นคือสมบัติของเฮา หวงแผ่นดิน ทรัพย์สมบัติ บ่ให้ทาน ข่มเหงรังแก ปล้นจี้ฆ่า กินเหล้าเมายา ด่าว่าผู้นั้นผู้นี้เสียหาย นั่นแหละคือสมบัติ นั่นแหละคือสิ่งที่เฮากระทำไว้ ฉะนั้นต้องคืนมันแก่โลก เราจะไม่ทำบาปทั้งปวง จะทำจิตให้ขาวรอบ ปลอดจากอกุศลทั้งปวง ไม่ทำบาปก็คือไม่ฆ่า ไม่ลัก ไม่ปล้น ไม่จี้ ไม่ข่มขืน ไม่รังแกข่มเหงนี่ ไม่โกหก ไม่พูดเท็จ เสียชีวิตทรัพย์สิน ไม่ทำให้ตัวเองเสียสติด้วยการดื่มสุราและเมรัย ไม่สนับสนุนให้ผู้ใดผู้หนึ่งเข้าไปกินอีก ทำให้เสียสติอีก นี่คือคืนสมบัติโลก คืนสมบัติอันเป็นของโลก เรียกว่าหักห้ามใจตัวเองด้วยความเพียร ด้วยความพยายามของตนเอง ด้วยความอด ด้วยความทนของตนเอง ว่าเราจะไม่ทำสิ่งนี้ การเฮาบ่ทำบาปทั้งปวง คือการทำคืนสมบัติแก่โลก อันเป็นสมบัติที่เฮ็ดให้เฮามาทุกข์ เพื่อมองเห็นอริยสัจ เกิดแล้วแก่เจ็บตาย สาเหตุแห่งความเกิดทั้งหลายคือความอยาก ตัณหาและอุปาทาน ตัณหาคือความอยาก อุปาทานคือความยึด นั่นแหละคืออวิชชาที่เฮาบ่รู้ เฮาเคยคิดว่าทรัพย์สมบัติต่างๆ บ่ว่าสิเป็นผัว บ่ว่าสิเป็นเมีย คิดว่าได้ผัวได้เมียแล้วสิเป็นถึงที่สุดแห่งความสุข สิบ่มีทุกข์อีก สิเบาสบายอยู่เลย ก็บ่แม่นอีก นั่นแหละคือความอยาก ตัณหาและอุปาทานอันนั้น ทรัพย์สมบัติสิเป็นเครื่องเลี้ยง หล่อเลี้ยงชีวิตของผัวเมียนี่ ว่านั่นคือความสุข นั่น นี่คือความบ่รู้ของเฮาเอง ต่อมามันก็มีลูก มีหลาน มีหยัง เฮ็ดให้เฮาดิ้นรนและแสวงหา มีการลักปล้นจี้เป็นธรรมดา เบิดทุกอย่าง ถ้าเฮาบ่เอาธรรมเข้ามาเป็นเครื่องข่ม เอาธรรม เอาความจริง ว่าทำสิ่งใดย่อมได้รับสิ่งนั้น บาปก็คือการกระทำเลวๆ ในการลักปล้นจี้ฆ่า กินเหล้าเมายาด่าว่า นี่คือเรียกว่าบาป กระทำแล้วเร่าร้อนกระวนกระวาย กระทำแล้วให้เสียชีวิตและทรัพย์สิน ทั้งของตนและของผู้อื่น เพราะทำของผู้อื่นแหละ ของตนก็ต้องเสียด้วย การทำกับผู้อื่นเช่นไร นั่นคือการกระทำกับตัวเองเด้ ด่าเขาก็คือการทำร้ายตัวเราเอง ให้อภัยเขาก็คือการให้อภัยตัวเราเอง เมตตาเขาก็คือเมตตาตัวเอง กรุณาช่วยเหลือเขาก็คือการช่วยเหลือตัวเอง มุทิตาเขา ยินดีในสิ่งที่ดี ในสิ่งที่บ่ผิดศีลธรรมกับเขา ก็คือยินดีกับตัวเอง และสุดท้ายมันก็ลงที่อุเบกขา เพราะการกระทำทั้งปวงล้วนแล้วแต่เป็นเกิดขึ้นจากจิตเจตนาของเฮาทั้งนั้น มันสิไปไส เฮาเฮ็ดเอง เฮาก็ต้องรับเอง ฉะนั้นหาฮ้องเห็นโทษ นั่นเรียกว่าสาเหตุแห่งความเกิด สาเหตุ สมุทัยคือสาเหตุ สมุ แปลว่าที่มา ทัยนี่คือใจ สมุนี่ที่มาของใจ ที่มาของการเวียนว่ายตายเกิดก็ว่า จึงเรียกว่าสมุทัย อุทัยก็แปลว่าใจ มันมา ทัยก็คือใจเฮานี่แหละ แล้วจั่งว่า สมุทัยแปลว่าสาเหตุแห่งความเกิดทั้งหลายทั้งปวง รวมแล้วอยู่ที่ใจ ที่มาของความเกิดอยู่ที่ใจ ที่มาของการไม่เกิดก็อยู่ที่ใจนี่แหละ คนเฮาทุกข์มาแล้ว เห็นทุกข์ ให้มันเป็นของมีค่ามาสอนตัวเอง เห็นทุกข์จึงเห็นความจริงคือธรรม ผู้ใดเห็นทุกข์ผู้นั้นเห็นธรรม ผู้ใดเห็นอริยสัจ หรือผู้ใดเห็นความจริงของชีวิต ผู้นั้นเห็นเราตถาคต ตถาคตคือความเป็นไปของธรรมชาติ เกิดแล้วที่จะไม่แก่ไม่เจ็บไม่ตายไม่มี ทำสิ่งใดได้สิ่งนั้น นี่คือตถาคต ทุกอย่างเป็นอนิจจัง เป็นทุกข์ เป็นอนัตตา นี่คือตถาคต ไม่เป็นอย่างอื่น เนี่ย เป็นแบบนี้ สัตว์โลกเป็นไปตามการกระทำของตน นี่คือตถาคต และจั่งว่า ถ้าเฮาเห็นธรรม เฮาก็เห็นตถาคต คือความเป็นไปโดยธรรมชาติของมัน ไม่แตกต่าง ไม่แบ่งแยก เหมือนกันทั้งหมด ทุกคนเป็นหนึ่งเดียวเบิด จักว่าล่ะ นั่นแหละ เมื่อเห็นทุกข์ จึงเห็นความจริง เมื่อเห็นความจริง จึงเห็นความเป็นไปแห่งธรรมชาติ เมื่อเห็นความจริงแห่งธรรมชาติ ย่อมเกิดความเบื่อหน่าย คลายกำหนัด คลายความยินดี บ่อยากได้ บ่อยากเป็นใดๆทั้งสิ้น นิโรธ และหนทางในการใช้ชีวิตโดยไม่เบียดเบียนทำร้าย มีสัมมาทิฏฐิ คือความเห็นตามความเป็นจริง คิดตามจริง พูดตามจริง กระทำตามจริง พยายามตามความเป็นจริง มีประกอบอาชีพโดยสุจริต บ่ผิดหลักแห่งพระนิพพาน บ่ขวางทางพระนิพพาน มีสติระลึก อันนี้ควร อันนี้ไม่ควร อันนี้เป็นประโยชน์มาก เป็นประโยชน์น้อย เรียกว่าสติ แล้วก็มี มันก็เป็นสมาธิ จิตมันตั้งมั่น บ่หวั่นไหวกับโลกธรรมทั้งหลาย บ่ว่าสิเป็นโลกธรรมภายนอก หรือโลกธรรมภายในก็ช่าง สุดท้ายแล้วมันก็เป็นสัมมาวิมุตติ บ่ต้องไปอิหยังมากมายดอก เฮาเดินทางไปตาม เรียกว่าทรงอารมณ์อันเป็นกุศลก็ว่านะ วิธีทรงก็หลายๆ อย่าง บางคนก็ใช้ชีวิตแบบเมตตากรุณามุทิตาอุเบกขา มีสัมมาทิฏฐิเป็นต้นอยู่แล้ว สร้างประโยชน์ไปโดยบ่ได้หวังสิ่งใดเป็นเครื่องตอบแทน มีแต่สละออก สละออกเนี่ย บางคนก็ใช้วิธีในขณะที่เดินทางคือการทรงฌาน เจริญฌาน โดยอานาปานสติ สติปัฏฐานสี่ กายเวทนาจิต จิตเวทนากาย ก็เห็นความจริงของสรรพสิ่งทั้งหลายทั้งปวง บ่มีการแบ่งแยก สัตว์ทั้งหลายในโลกนี้ บ่ได้ว่าประเทศใด บ่ได้เกี่ยวกับศาสนา เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย ต้นไม้เกิดแล้วต้องแก่ ต้องเจ็บ ต้องตาย สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ย่อมแตกดับเป็นธรรมดา บุคคลผู้ใดเข้าไปถือเอา ยึดเอาว่านั่นของเรา เนี่ย ว่านั่นเป็นของเรา ว่านี่เป็นของเรา เป็นตัวตน เป็นเขา เป็นเรากันมา บุคคลผู้นั้นย่อมแบกทุกข์เอาไว้ทั้งโลก คือต้องเวียนว่ายตายเกิด เวียนว่ายกลับมาเกิดในสิ่งที่เจ้าของยึดนั่นเองนะ จั่งว่าหาเครื่องอยู่ มันบ่หนีไปไหนดอก พระนิพพาน พระนิพพานคือการหยุดคิดปรุงแต่งในความอยากได้แค่นี้เอง เมื่อหยุดคิดปรุงแต่งในความอยากได้แล้ว อารมณ์มันเกิดบ่ได้ คนบ่อยากได้บ่มีอารมณ์เด้ พอใจก็บ่มี บ่พอใจก็บ่มีเด้ มีแต่ว่าสิ่งนี้ควร สิ่งนี้ไม่ควร สิ่งนี้มี สิ่งนี้จึงมี ถ้าไม่มีสิ่งนี้ สิ่งนี้ก็เกิดขึ้นไม่ได้ แต่บ่มีความคิดในความอยากได้อยากเป็นอีหยัง แต่ว่าใช้ชีวิต ใช้ร่างกาย ใช้วาจา ให้มันเกิดประโยชน์ที่สุด แล้วก็คืนให้แก่โลกทั้งเบิด สมบัติทั้งหลายเป็นของโลก จั่งว่ามันบ่ได้ยากดอก เพียงแต่ว่าเฮาจะไปคาดคะเนเอา ให้อยู่ในปัจจุบัน ปัจจุบันรู้ลมเข้าออกมั่ง นี่เป็นเครื่องอยู่ นี่เป็นทาง นี่เป็นมรรค นี่แหละเป็นหนทางแห่งความบริสุทธิ์ บริสุทธิ์ ลมหายใจเข้าออก นี่ แล้วก็ทำประโยชน์ไปอย่างอื่นมั่ง กับหมู่พระภิกษุสงฆ์เฮา เดินจงกรม นั่งสมาธิ เดินสมาธิ นั่งสมาธิ เพื่อให้จิตมันตั้งมั่น เพื่อมันตั้งมั่นแล้วมันก็เห็นสิ่งทั้งหลายเวียนว่ายไหลไปสู่ความแตกดับเบิด แม้กระทั่งตัวเราเอง นี่แหละ ส่วนประโยชน์ทางนอก เมื่อไม่มีลาภสักการะอิหยังเกิดขึ้น ก็แจกจ่ายออกไปทางนอกเหมือนกัน สงเคราะห์ผู้เขาทุกข์ ผู้เขาบ่มี จั่งซั้นแหละ บ่มีแนวเก็บดอก บ่เก็บอิหยังไว้ในใจจักอย่าง นั่นแหละ เพราะว่ามันบ่อยากได้ เมื่อมันบ่อยากได้ เมื่อปราศจากราคะ คือความยินดีพอใจในรูปรสกลิ่นเสียง มันก็บ่มีโทสะเกิดบ่ได้ เพราะเฮาบ่คิดหึงหวงหยัง โมหะก็คือละออกไปเองโดยอัตโนมัติอยู่แล้ว เพราะว่ามันเห็นหยัง มันเห็นความจริงที่มันทุกข์อยู่ มันเห็นธรรมที่มันฝังอยู่ในใจ สมุนี่แปลว่าสาเหตุ สมุทัยนี่ สาเหตุแห่งทุกข์ที่รวมไว้อยู่ในใจของเราเอง ทัยนี่ใจนั่น เห็นบ่ล่ะ นี่แหละ จังหวัดสุโขทัย สุโขแปลว่าสุข ทัยแปลว่าหยัง จังหวัดนั้นเป็นจังหวัดแห่งมีความสุขใจเด้ ว่าจั่งซั้น จังหวัดสุขใจ เอาเพื่อเปรียบเทียบแปลให้ฟังซื่อๆ เด้ มันเป็นหยังสมัยนั้นคือว่าสุขใจ นั่นน่ะ เป็นเมืองของวิทูรบัณฑิตเกิดอยู่หั่น คนมีแต่ความสุขกาย สุข คนมีแต่ความสบายใจ มันเป็นเหตุที่มาของคำว่าสุโขทัย นั่นแหละ สุขใจ เลยเอามาแปลตัวนี้เทียบให้ฟัง สมุหะนี่จะเพิ่น แปลว่าเหตุ แปลว่าสาเหตุ แปลว่าที่มา ทัย ที่มาของใจนะ ถ้าเฮาตัดที่มาของใจแล้วมันก็เหลือแต่จิต มันก็เหลือแต่รู้ มันก็เหลือแต่ความว่างนั่นแหละ จั่งว่าวิธีก็บอกกันแนะกันอยู่ซุมื้อนี่แหละ วิธีทำ วิธีทำ ลมหายใจมั่ง อยู่กับอุณาโลมตัวเองมั่ง อันใดพอช่วยเหลือแบ่งปันกันได้ก็เฮ็ดไปนั่นแหละ เฮ็ดโดยบ่ได้หวังใด เพราะสุดท้ายทุกคนแล้วก็ต้องตาย สิ่งใดเกิดกับสิ่งนั้นดับ เฮาสิเอาอิหยังเข้าไปยึดมั่นถือมั่นให้มันจีรังยั่งยืน มันบ่มีเด้ สัพเพธัมมานารัง อภินิเวสายะ ทั้งเบิด สิ่งใดสิ่งหนึ่งเกิดขึ้นเป็นธรรมดา สิ่งนั้นก็ดับเป็นธรรมดา อันบุคคลทั้งหลายบ่ควรเข้าไปยึดเอา แต่ว่าสร้างประโยชน์โดยปล่อย ประโยชน์ปล่อย ประโยชน์เปล่า ประโยชน์ว่าง จั่งว่าเฮ็ดไปเถอะ อยู่ไป พวกเขารวยๆ เขาก็บ่ซื้อความป่วยหรือความตายได้ดอก บ่ต้องไปเงิด มันดีแล้ว เฮาเกิดมาเป็นคนจน เกิดมาเป็นคนจนนั่นแหละ มันจั่งเห็นความจริง เห็นความจริงของทุกข์ เห็นความทุกข์อันเกิดจากความอยากได้คือเขานะ บัดนี้สุดท้ายแล้ว เขาก็ป่วยเข้าโรงพยาบาลคือเฮาก็ส่ำกันอยู่ เนี่ย มันจะไปแบ่งแยกมาจากไส ตายเหมือนกัน เนี่ย จั่งว่า พวกเฮาบ่มีอิหยังละหั่นสบาย อุ้ย สุขอันเกิดขึ้นจากความไม่มีนี่มันสำบายที่สุดเด้ ความบ่มีอิหยังเลยเด้ เป็นความเบาที่สุด มันบ่ได้มีแนวหนักอกหนักใจ มันบ่มีแนวทุกข์ ปล่อยออก ปล่อยออก จั่งซั้น บ่หาแต่ปล่อยก็ได้ อยู่ในลมหายใจมันต้องปล่อยเอาเอง นั่นแหละ เอา พอ